ఒకసారి ఆ అపార్ట్మెంట్ చూడండి. ఆ అపార్ట్మెంట్ టెర్రస్ మీద సోలార్ ఉంది. ఈ గ్రే కలర్ బిల్డింగ్ చూడండి, దీని మీద సోలార్ ఉంది. ఈ బిల్డింగ్ చూడండి, ఈ బిల్డింగ్ మీద కూడా సోలార్ ఉంది. మీకు అక్కడ 3 బిల్డింగ్, ఎల్లో బిల్డింగ్, ఆ బిల్డింగ్ అండ్ ఆ పింక్ కలర్ టెర్రస్ బిల్డింగ్, అక్కడ కూడా సోలార్ ఉంది. ఇప్పుడు ఇక్కడికి రండి. ఇక్కడ మీకు ఆ గ్రీనిష్ లైట్ గ్రీన్ కలర్ బిల్డింగ్ మీద కూడా సోలార్ ఉంది. ఇప్పుడు ఇంత పెద్ద పెద్ద బిల్డింగ్స్ మీద వీళ్ళు సోలార్ ఇన్స్టాల్ చేయించుకున్నారు. మరి ఇంత పెద్ద బిల్డింగ్ కట్టినప్పుడు వీళ్ళు 3000, 4000, 5000